วันนี้นำพระคัมภีร์มาไหมครับ Do you have your Bible with you this morning? ให้เราชูขึ้นนะครับ Let us raise this up. และกล่าวว่านี่คือพระคัมภีร์ของข้าพเจ้า And say that this is my Bible. นี่คือพระวจนะของพระเจ้า This is the word of God. นี่คือถ้อยคำจากสวรรค์ This is the word from heaven. เป็นเมล็ดพันธุ์ที่จะเข้ามาฝังในหัวใจ It is the seed that will be buried in my heart.และจะเกิดผลมากมาย And it will bear much fruit. ข้าพเจ้าจะทราบน้ำพระทัย I will know God's will. กระทำตามน้ำพระทัย I will do His will. และพระเจ้าจะทรงได้รับพระเกียรติ And God will be glorified. ผ่านทางชีวิตและงานรับใช้ของข้าพเจ้า Through my life and ministry. ในพระนามพระเยซูคริสต์ In Jesus' name. Amen. Amen. Hallelujah. Hallelujah. สัปดาห์ที่แล้วเราเรียนสดุดีบทที่103นะครับ Last Sunday we studied in Psalm chapter 103.เราศึกษาเริ่มตั้งแต่ข้อที่1ถึงข้อที่3 And we study from verses number 1 through number 5 number 3แต่เราไม่ได้ศึกษาครบข้อที่3นะครับ But we haven't finished verse number 3 yet ดังนั้นวันนี้เราจะศึกษาท้ายข้อที่3ด้วยกัน And so today we are going to look in the latter part of verse number 3 together แต่ก่อนอื่นให้เรากลับไปดูในข้อที่1ก่อน But before that let'sGo back to verse number one together. ผู้เขียนสดุดีได้เตือนจิตใจของท่านเอง The psalmist reminded his own soul. เป็นการดีที่เราจะเตือนจิตใจของเราเองเป็นระยะระยะ It is very good that every now and then you will remind your own soul. เพราะมนุษย์มีแนวโน้มที่จะลืมสิ่งดีๆที่คนอื่นทำให้ Because we have the tendency to forget the good things that people have done for us. แต่จำสิ่งเดียวที่เกิดขึ้นที่มันเป็นสิ่งร้ายBut if they have done something bad to us, even just one thing, we will remember that forever. พระเจ้าทรงทำสิ่งที่ดีให้กับเรามากมาย God has done so many good things for us. เราไม่สามารถที่จะขอบคุณพระองค์ได้เพียงพอ And we can't thank him enough. หลายคนอาจจะบอกว่า Many people say that. ไม่เห็นพระองค์ทำอะไรให้เลย I don't feel like he has done anything for me. ลองทำแบบนี้ดูสิครับ Well, how about doing this? มีอะไรเข้าไปไหมDo you feel something going into your lungs? คุณสร้างอากาศขึ้นมาเองไหมครับ Can you create your own air to breathe? ระหว่างการมีลมหายใจกับการได้เงินสัก10ล้านข้างหน้าคุณเลือกอันไหน still having a breath or having 10 million baht, which one you are going to pick? เพียงแค่พระองค์ให้คุณมีอากาศหายใจคุณน่าจะขอบคุณพระองค์ได้อยู่แล้ว Just because he has given you air to breathe, you should thank him enough.แล้วหัวใจที่เต้นอยู่แล้วครับคุณขอบคุณพระเจ้าหรือเปล่า What about your heart that is still beating? Do you thank him for that? ที่คุณมานั่งอยู่วันนี้มานั่งฟังพระวจนะคุณขอบคุณพระเจ้าหรือเปล่า And what about when you are still sitting here listening to his word? Can you thank him for that? พระเจ้ามีสิ่งดีๆที่จะมอบให้กับเรามากมาย God has many good things that he wants to give us สาเหตุที่เราพลาดจากสิ่งดีๆ But the reason why we miss out on those things มีอยู่2ประการ are because ประการที่1คือเราไม่รู้พระองค์เตรียมอะไรเอาไว้ให้ Number 1 is we don't know what he has for us ประการที่2รู้แต่จำไม่ได้ And number 2 we knew it but then we forgot about it already คุณอยู่ในประเภทไหนครับ So which category are you บางคนบอก2อันเลยนะครับ Some people say that both ไอ้ที่รู้ก็จำไม่ได้ Some people say that well I knew it and I forgot ที่เหลือก็ไม่รู้ And the rest I don't know either ถ้าอยากจะรู้ให้เปิดดูในพระคัมภีร์ If you want to know what he has for you you have to open your Bible พระคัมภีร์เต็มไปด้วยพระสัญญาของพระเจ้า Because there are so many promises recorded in the Bible here เต็มไปด้วยความจริงของพระองค์ It is full of his truth รู้ไหมครับมีบางสิ่งบางอย่างที่คุณไม่ต้องเรียกว่าพระสัญญาก็ได้คุณเรียกว่าเป็นความจริง Did you know that there are some things that you don't have to call it the promise of God but you can call it the truth พระวจนะคือความจริง And the word of God is truthอย่างพระคัมภีร์ได้กล่าวว่าด้วยบาดแผลของพระองค์ท่านทั้งหลายจึงได้รับการรักษา Like the Bible says that by the stripes of Jesus you were healed นั่นไม่ใช่เป็นพระสัญญาที่จะทำให้แต่เป็นความจริงที่เกิดขึ้นแล้ว That is not the promise that God is going to do for you in the future but it is something that he has done for you already เพราะพระองค์ทรงทำให้แล้ว And because he has done it for you already คุณสามารถรับได้เลย You can receive it nowเอเมนไหม Amen คุณไม่ต้องอ้อนวอน You don't have to beg him ไม่ต้องทรมานร่างกายตัวเอง You don't have to torture your body คุณสามารถรับได้เหมือนที่คุณรับความรอด You can just accept it receive it just like salvation จิตใจของข้าเอ๋ยจงถวายสาธุการแด่พระเจ้าและทั้งสิ้นที่อยู่ภายในข้า
จงถวายสาธุการแด่พระนามบริสุทธิ์ของพระองค์ Bless the Lord, O my soul, and all that is within me. Bless His holy name. จิตใจของข้าเอ๋ยจงถวายสาธุการแด่พระเจ้าและอย่าลืมพระราชกิจอันมีพระคุณทั้งสิ้นของพระองค์ Bless the Lord, O my soul, and forget not all His benefits.เตือนตัวเองให้สรรเสริญพระเจ้าอยู่เสมอ Always remind yourself to bless the Lord all the time และเตือนตัวเองว่าอย่าลืมพระราชกิจอันมีพระคุณทั้งสิ้น And remind yourself not to forget the benefits that He has for you คำว่าพระราชกิจอันมีพระคุณนั้นหมายถึงผลประโยชน์พระเจ้าต้องการให้เราไม่ลืมผลประโยชน์ทั้งสิ้นที่พระองค์ให้กับเรา God doesn't want you to forget any benefit that He has for you รู้ไหมครับว่าพระองค์มีผลประโยชน์ให้กับคุณด้วย Did you know that He has some benefits for you และผลประโยชน์ประการแรกเราได้ศึกษาไปแล้วในสัปดาห์ที่ผ่านมานะครับ And the number one benefit that we studied last Sunday ผู้ทรงอภัยความบาปผิดทั้งสิ้นของท่าน is who forgives all your iniquities และผลประโยชน์ประการต่อมา And the next benefit isผู้ทรงรักษาโรคทั้งสิ้นของท่าน Who heals all your diseases Hallelujah Hallelujah นี่คือสิ่งที่พระเจ้าเป็น This is what God is พระองค์ทรงเป็นผู้รักษา He is the healer พระองค์ไม่ใช่ผู้ทำลาย He is not a destroyer พระองค์ไม่ได้ทำให้คุณเจ็บป่วย He never makes you sick กิจการบทที่10ข้อที่38บอกให้รู้ว่าใครทำให้ป่วย Acts chapter 10 verse number 38 tells you already who hasmake you sick คือพระเยซูชาวนาซาเรต แปลตามไปก่อนจ้ะ Jesus of Nazareth พระเจ้าได้ทรงเจิมพระองค์ด้วยพระวิญญาณบริสุทธิ์และฤทธานุภาพ How God anointed him with powerและพระองค์ได้เสด็จไปกระทำคุณประโยชน์ And he went about all doing all the goods และรักษาบรรดาคนซึ่งถูกมารเบียดเบียน And healed those who were oppressed of the devil บรรดาหมายถึงทั้งหมด Those means all ทั้งหมดที่พระเยซูรักษาล้วนถูกมารเบียดเบียน Everyone that Jesus healed they were oppressed by the devil ไม่มีแม้แต่คนเดียวที่ถูกพระเจ้าเบียดเบียน Not even one of them were oppressed by God ไม่มีแม้สักคนเดียวที่มาหาพระเยซูแล้วไม่ถูกมารเบียดเบียนNot even one of them that come to Jesus and they were not oppressed by the devil. Amen, ไหม Amen. นั่นหมายถึงทุกคนป่วยทุกคนถูกมารเบียดเบียนหมด Everyone who were sick, they were oppressed by the devil. แต่ไม่ได้หมายถึงว่าถูกสิงนะครับ But it doesn't mean that they were possessed. คริสเตียนสามารถป่วยได้ Christian can get sick.แต่ถูกผีสิงไม่ได้ But they cannot be possessed by the devil วิญญาณของเราเป็นที่ประทับของพระวิญญาณบริสุทธิ์ Because the spirit that we have here is one with the spirit of God การที่ผีจะสิงนั้นผีจำเป็นต้องอยู่ในวิญญาณของเรา So for the devil to possess you he has to go inside your spirit ถ้าวิญญาณชั่วอยู่ในวิญญาณของเราพระวิญญาณบริสุทธิ์ก็ไม่อยู่ที่นั่น And if you have the evil spirit in your spirit that means you don't have the holy spirit of God in there บอกคนข้างๆว่าคุณไม่มีผีอยู่ในตัว So tell the person next to you that you don't have any ghost or devil in you คุณจะไม่พบแม้สักข้อเดียวในพันธสัญญาใหม่ที่มีการขับผีออกจากคริสเตียน You will never find even scripture verse in the New Testament that there are some people casting demon out of a Christian คุณจะไม่พบคริสตจักรที่ศิษยาภิบาลเรียกสมาชิกมาแล้วขับผีออกจากสมาชิกคริสตจักร You can never find a church where the pastor call out the members here and say that well you have to be casted off the devil ไม่มีในพระคัมภีร์เล่มนี้ You can never find that in the Bible saying ไม่มีในจดหมายฝาก You can never find that in the epistles ไม่พบเรื่องราวในกิจการ And you cannot find that in the book of Acts ไม่มีตอนเดียวไม่มีแม้สักตอนเดียวที่คริสเตียนถูกสั่งให้ขับผีออกจากตัวเอง There's nowhere in the Bible that you can find that God says that Christian has to cast the demon out of them แต่ดูเหมือนเป็นธรรมเนียมไปแล้ว But it looks like it is a tradition ที่คริสเตียนจะขับผีออกจากตัวเองสัปดาห์ละ10ตัว Many Christians they are casting out the devil of them or ghost สัปดาห์ต่อมาก็ขับอีก10And then they said, I got 10 evil spirits in me. And the next Sunday, they got another 10 evil spirits in them again. นับดูดีๆปีนึงก็มี520ตัว And well, if you really count that, you will find that they have 520 ghosts in them. ขับต่อเนื่องอีก10ปีก็ยังขับอีกสัปดาห์ละ10
And if you continue doing this, you will find that even the even 10 years has gone by, you still have to cast 10 more devil out of you. 10ปีนี้ก็ 5,200 ตัว And 10 years you will have 5,200 ghosts that were casted out of you. ขอบคุณพระเจ้าที่สมาชิกที่นี่อยู่กันมานานไม่เคยต้องถูกขับผีออก And thank God because we have so many members here and many of you were are here with us for many years and we never cast out any demons of you. เพราะไม่มีผีให้ขับ Because you don't have any devil in you.มีแต่พระวิญญาณของพระเจ้าอยู่ภายใน You only have the Holy Spirit of God in you คุณลองคิดดูนะครับคนหนึ่งอยู่คริสตจักรหนึ่งกลับกลายเป็นว่ามีผีอยู่ 5,200 ตัว Imagine one person staying in one church for 10 years and they got 5,200 ghosts in them ขับมา10ปีแล้วชีวิตก็ลุ่มๆดอนๆ And for the past 10 years their life can never get any better กับอีก10ปีอยู่อีกคริสตจักรหนึ่งเติบโตขึ้นฝ่ายวิญญาณโดยไม่เคยโดนขับผีออก Comparing to the member of another church that they've been there for 10 years they never cast demon out of them and they have their prosperous life สุขภาพก็ดีขึ้น their health getting better เติบโตฝ่ายวิญญาณThey're growing more in the spirit. เจริญรุ่งเรืองมากขึ้น And they're more prosperous. ประสบความสำเร็จในธุรกิจการงานมากขึ้น They're very successful in their businesses. ถ้าคุณทำตามเงื่อนไขในพระคัมภีร์ If you only follow the condition that the Bible says. พระคัมภีร์เล่มนี้นะครับ This Bible alone. ไม่ใช่ตามตำราที่ขายกันตามร้านหนังสือคริสเตียน Not from books that you can find in Christian bookstores. ชีวิตคุณจะมีแต่สูงขึ้นทางเดียว If you follow this, your life can only go up.ในบรรดาคนบาปนั้นเปาโลเป็นตัวเอก And among the sinners Paul said that he was the chief เปาโลไม่เคยต้องให้อัครทูตมาขับผีออกจากตัวท่าน And even him did not have to ask any apostle to cast the demon out of him ทันทีที่ท่านรับความรอด As soon as he got saved ท่านเรียนรู้ว่าใครอยู่ข้างใน He learned right away who was in him ท่านเรียนรู้ว่าในพระคริสต์ท่านเป็นใคร And he learned right away in Jesus he was somebody already ท่านมีอะไร What he had และทำอะไรได้บ้าง And what he could do แล้วท่านก็ต่อยอดจากจุดนั้น And then he could go on from that และท่านก็เป็นผู้ที่เติบโตฝ่ายวิญญาณมากที่สุด And he was one of the most spiritual person we can find คุณจะไม่พบเปาโลต้องไปรับการบำบัดครั้งแล้วครั้งเล่า You can never find Paul went to many places asking for therapy in his spirit Amen ไหม Amen เราสามารถไอเอาผีออกมาได้ไหมครับ Can we really cough out the devil มีตอนไหนบ้างในนี้ Is there anywhere you can find that in the Bible ฮะมีไหมครับ Anywhere มีตอนไหนที่เราสามารถอาเจียนเอาผีออกมาได้ไหมครับ Is there anywhere in the Bible that you can vomit out the devil? บางคนอาจจะบอกว่ามันมีแหละแต่พระคัมภีร์ไม่บันทึกเอาไว้ And some people said, well, there are some, but the Bible never recorded it. ให้เรายึดติดกับสิ่งที่บันทึกไว้ดีกว่าเอเมนไหม How about holding on to the thing that God has written in here? พระเยซูต่อต้านมาร Jesus resisted the devil. พระเยซูไม่ได้ตรัสว่า And he never said.ไม่มีบันทึกเอาไว้ว่า It is not recorded พระองค์ไม่เคยตรัสแบบนี้ He never said something like that พระองค์ตรัสว่ามีบันทึกเอาไว้ว่า He always say it is written ให้เราอยู่กับสิ่งที่มีบันทึกเอาไว้ว่า So we stay and hold on to the thing that is written ไม่ใช่ไปอยู่กับไม่มีบันทึกเอาไว้ว่า Don't stay with something that is not written in hereเอเมนไหม Amen ถ้าคุณอยู่กับมีบันทึกเอาไว้ว่าชีวิตคุณจะอยู่บนรากฐานที่มั่นคง If you hold on to the thing that is written here then your life will be founded on a very strong foundation คริสตจักรที่ผมรู้จักที่สหรัฐอเมริกาแห่งหนึ่ง A church that I know and that is in America เขาตัดสินใจที่จะไปเช่าโรงแรมชั่วคราวนะครับเพื่อจัดการประชุมใหญ่ They decided toRent a room in a hotel so that they can have a big seminar. พอแจ้งให้กับพนักงานโรงแรมได้ทราบว่านี่เป็นคริสตจักรจะมาจัด And once the staff member went to the hotel saying that, well, we come from a church and we would like to rent a room for a seminar. ทางโรงแรมไม่ให้เช่า The hotel said no right away. โรงแรมบอกว่าโบสถ์ที่แล้วที่เพิ่งมาเช่าเนี่ยอาเจียนไว้เต็มพื้นเลยBecause the hotel said that the last church that came before you, they came a while ago, and everyone vomited all over the carpet.
เมื่อคุณบังเกิดใหม่ So once you are born again คุณเป็นคนที่ถูกสร้างขึ้นใหม่แล้ว You are a new creation สิ่งสารพัดที่เก่าๆก็ล่วงไป All things have passed away นี่แหละกลายเป็นสิ่งใหม่ทั้งนั้น Behold all things have become new นี่คือความจริงไหมครับ And is this the truthนั่นหมายถึงเทพอะไรก็ตามมันล่วงไปหมดแล้ว So that means all those gods are fallen away หลังจากรับความรอด After you receive salvation ไม่ต้องเดินสายไปตามวัดต่างๆเพื่อที่จะไปแก้ไปตัดความสัมพันธ์ You don't have to travel to many temples that you used to go and cut off the relationship that you used to have with them anymore บางคนแม่เอาไปยกให้ตั้งแต่ภาคเหนือลงภาคใต้ Some people because their mother believed in this and the mother dedicated the child to many temples from the top from the northern part of Thailand to the south พอรับความรอดเสร็จแทนที่จะได้ไปคริสตจักรกลับไปทัวร์วัด But instead of they go to church every Sunday after they receive salvation they have to go to all those temples again เพราะว่าต้องไปตัดความสัมพันธ์ Because they were taught to cut off the relationship they used to have พระคัมภีร์บอกว่าคุณได้ถูกย้ายออกมาแล้ว But the Bible says that you were translated คุณจะกลับไปทำไม Why do you have to go back thereAmen ไหม Amen เริ่มต้นจากผู้ที่ถูกสร้างขึ้นใหม่ So start from this point that you are a new creation แล้วคุณจะโตขึ้น Then you can grow คุณจะสามารถใช้สิทธิอำนาจได้ And you can use the authority you have ที่นี่เด็กเล็กๆ7ขวบเด็กผู้หญิงสามารถเรียนรู้ที่จะใช้สิทธิอำนาจในพระนามของพระเยซูรักษาคนป่วยได้ You've heard before that our little girl here, she is 7 years old. She can use the authority that she has and heal others who are sick. รับความรอดแค่แป๊บเดียวก็สามารถใช้สิทธิอำนาจได้ She just received salvation not very long ago, and she now could use the authority that she has. คุณไม่จำเป็นที่จะต้องผ่าด่านต่างๆมากมาย So you don't have to go through many what do you call that? You have many good. You don't have to go through many levels before you can have the authority. Amen ไหมครับ Amen. คุณไม่จำเป็นที่จะต้องไปบำบัดนั่นบำบัดนี่บำบัดโน่น You don't have to go through many processes of curing or therapy. Amen ไหม Amen.เรียนรู้ว่าคุณเป็นใครในพระคริสต์ Just learn that who you are in Christ ใช้สิทธิอำนาจในพระนาม And use the authority in the name that he has given you แล้วคุณจะได้มีชัยชนะ Then you will have victory in life Hallelujah Hallelujah พระเจ้าเป็นผู้ทรงรักษา God is the healer พระองค์ไม่ใช่เป็นผู้ทำลาย He never destroy anyone มารมาเพื่อลักและฆ่าและทำลาย The devil comes to kill, steal and to destroy และทุกคนที่พระเยซูรักษาล้วนถูกมารเบียดเบียน And everyone that Jesus healed they were oppressed by the devil ไม่รู้ว่าพระเยซูทรงรักษากี่หมื่นหรือกี่แสนคนนะครับ And I don't know how many thousands of people that Jesus healed 100% ของคนเหล่านั้นถูกมารเบียดเบียน But every one of them 100% were oppressedby the devil และการเบียดเบียนนั้นมีหลายระดับ and the oppression has many levels การที่คริสเตียนเจ็บป่วยไม่ได้หมายถึงว่าเขามีผีอยู่ในร่างกาย so when we find that a Christian got sick it doesn't mean that they have the devil in them ในห้องนี้มีใครเคยได้รับการรักษาให้ยกมือขึ้น how many of you got healed before in this room you can raise your hand ขอถามใหม่อีกรอบนะครับในห้องนี้มีใครเคยได้รับการรักษาที่นี่บ้าง How many of you got healed because you come to this church หันไปมองรอบๆไหมครับ You can look around ก่อนที่คุณจะหายโรคคุณต้องล้มลงไปนอนหรือก่อนหรือเปล่า Before you got healed did you have to fall down on the floor Did you have to fall มีไหมครับที่ต้องล้มลงไปนอนผีโรคไอออกแล้วคุณถึงจะหาย Was there even once that you had to fall on the floor first so that the cough spirit can come out of you คุณสามารถที่จะหายในขณะที่นั่งได้ You can be healed when you are sitting in your chair คุณสามารถหายในขณะที่กำลังยืนได้ You can be healed when you are standing คุณสามารถหายในขณะที่กำลังเต้นได้ You can be healed when you dance Amen ไหม Amen อย่าจำกัดพระเจ้า Do notLimit God. ไม่มีตอนใดในพระคัมภีร์บอกว่าคุณต้องล้มลงไปนอนก่อนถึงจะหายโรค There's nowhere in the Bible saying that you have to fall down on the floor first before you get healed.
มีตอนไหนบ้างที่พระเยซูวางมือที่คนหูหนวกแล้วเขาลงไปนอนก่อนแล้วเขาค่อยลุกขึ้นมาหาย Is there anywhere in the Bible when you see that Jesus healed a deaf but the deaf had to fall down on the floor first before they can be healed การล้มไม่มีส่วนเกี่ยวข้องใดๆกับการรักษา So falling down has nothing to do with healing ไม่ใช่เงื่อนไขสู่การรักษา It is not a condition for you to be healed อย่าพยายามไปเพิ่มเพื่อทำให้มันยากขึ้น So don't try to add somethingTo something that God has already fixed. Amen, ไหม Amen. พระเจ้าเป็นผู้รักษา God is the healer. มารเข้ามาเบียดเบียน The devil comes to oppress. คริสเตียนเพียงถูกเบียดเบียน Christian got oppressed. ไม่ได้ถูกสิง But we are not possessed. คุณไม่จำเป็นต้องขับผีไอออก You don't have to cast out the cough spirit. หรือผีมะเร็ง Or the cancer spirit.มีตอนไหนเขียนว่ามีผีมะเร็งบ้างเนี่ย Is there anywhere in your Bible saying that there's a cancer spirit? ผีท้องร่วง Or diarrhea spirit? มีไหมครับถ้าพระเจ้าไม่ได้บอกให้คุณรู้ว่าในกรณีนั้นมีผีเข้ามาเกี่ยวข้องไม่ต้องเอ่ยชื่อผีIf God never miraculously tell you that in this case of a person who got sick has the devil, you don't have to waste your time casting out the devil. ผมเคยอธิษฐานให้กับคนจำนวนมาก I used to pray for many people. ผมไม่ได้วางมือด้วย I did not even lay my hand on them. ผมเพียงแค่ใช้พระนามของพระเยซู I just used the name of Jesus. เพื่อที่ความเชื่อของคนที่ได้ฟังนั้นจะอยู่ที่พระนามของพระองค์เท่านั้น So that the faith of the person who hears can be on the name of Jesus alone ไม่มีการขับผีแม้แต่ครึ่งตัว Not even one time that I had to cast out the devil from them คนประมาณ100กว่าคนหายทันที And more than 100 people got healed right away และน้อยครั้งเหลือเกินที่พระเจ้าจะเปิดเผยผมไม่รู้ว่าคนไหนมีผี AndRarely God demonstrated to me that person has the devil in has some ghost in them. เพราะว่าส่วนใหญ่แล้วมันไม่มีผี Because most of the time those people do not have evil spirits. คริสเตียนมีพระวิญญาณของพระเจ้าอยู่ข้างใน We are Christians. We have God's spirit in us. ผมเคยเห็นคนเป็นมะเร็งหลายคนที่หายโรค I had seen many people who had cancer and they got healed. ผมเพียงวางมือและสั่งในพระนามของพระเยซู I just laid my hand on them and commanded that in the name of Jesus. Amen, ไหม Amen. อย่าเติมอะไรเข้าไปในพระคัมภีร์นะครับ Don't add anything to the Bible. เว้นแต่พระเจ้าทรงเปิดเผยกับคุณ Unless God revealed it to you. ส่วนใหญ่แล้วการขับผีจะเกิดขึ้นนอกคริสตจักร And most of the time casting out the devil is happening outside of the church เกิดกับคนที่ไม่มีพระวิญญาณของพระเจ้าอยู่ข้างใน It happens to those who do not have the spirit of God in them และเป็นพระบัญชาของพระเยซูคริสต์ให้เราออกไปขับผีออกจากคนเหล่านั้น And it is the commandment of Jesus Christ that we go out and cast out demons from those people outside พระองค์บอกว่าจงออกไปทั่วโลก He said that go all throughout the world ประกาศข่าวประเสริฐ Preach the gospel ขับผีออก Cast out demons พระองค์ไม่ได้ตรัสว่า He never said จงมาประชุมกันวันอาทิตย์ Come together on Sunday morning แล้วขับผีออกจากกันละกัน And cast out demons from one anotherเอเมนไหมเอเมนเอาละครับดังนั้นพระเจ้าเป็นผู้รักษาโรค And so God is the healer และพระองค์ทรงรักษาทุกโรค And he heals every kind of sickness ให้บอกคนข้างๆนะครับพระเจ้าเป็นผู้รักษาและทรงรักษาทุกโรค Tell the person next to you that God is the healer and he heals every manner of sickness ให้เราดูมัทธิวบทที่9ด้วยกันนะครับ Let us turn to Matthew chapter 9 togetherเมื่อสักครู่เราได้ศึกษาในข้อที่3ไปแล้วใช่ไหมครับ We studied in verse number 3 in Psalm 103 already, right? พระองค์ทรงอภัยบาปทั้งสิ้นพระองค์ก็ทรงรักษาโรคทั้งสิ้น He forgive all the iniquities and he heals all the diseases. คุณเห็นความเกี่ยวพันไหมครับ Can you see some connection in there? อภัยความบาปทั้งสิ้น Forgive รักษาโรคทั้งสิ้นForgive all the iniquities and heal all sicknesses. Adam ได้ถูกสร้างขึ้นมาโดยไม่มีโรคภัยไข้เจ็บ
Adam was created without sickness in him. ไม่มีความตายอยู่ในท่าน He had no death in him. จนกระทั่งความบาปได้เข้ามา Until the day that sin entered the world. ความตายจึงได้มา Death entered together with that sin. โรคภัยไข้เจ็บจึงได้เข้ามา Sickness and disease come together with that. คุณจะเห็นว่าบาปนั้นเปิดประตูให้กับโรคภัยไข้เจ็บ So you can see that sin or iniquities open doors to all those sickness and disease to come. และหลายต่อหลายครั้งบาปคือต้นเหตุของโรคภัยไข้เจ็บ And many times sin is the root or the reason why people got sick. แต่ไม่ได้หมายความว่าทุกคนที่ป่วยเป็นเพราะเขาทำบาปมา But it doesn't mean that everybody who got sick had been sin. แต่เป็นเพราะว่ามีบาปอยู่ในร่างกายเราทุกคน But because we have sin in our bodies. เปาโลได้กล่าวไว้ว่ามีบาปอยู่ในกายของข้าพเจ้า Paul said that there's sin in my flesh. ถ้ามีบาปอยู่ในกายของเปาโลก็มีบาปอยู่ในกายของคุณเหมือนกัน So if there was sin in Paul's body, that means there's some sin in your body. เพราะว่าร่างกายเรายังไม่บังเกิดใหม่Because our body hasn't received the salvation yet. และเพราะเหตุนี้ร่างกายเราจึงสามารถป่วยได้โดยที่เราไม่ได้ทำบาป And this is the reason why we can get sick without going out and commit any sin. Amen ไหม Amen. ยกตัวอย่างนะครับ For example, พอตกดึกแล้ว when it's late at night, ไม่ยอมนอน you wouldn't go to sleep.Check Facebook. You continue checking on your Facebook. ดูเพื่อนคนนี้ And you checking on this friend. ดูเพื่อนคนนั้น And this friend. มารู้ตัวอีกทีนึงก็ตีห้าแล้ว And you realize yourself again that you should go to bed, but that is 5 in the morning already. ก็ต้องรีบออกไปทำงาน And you know that you had to get ready so that you can go to work.แล้วเป็นแบบนี้ต่อเนื่องมา2 สัปดาห์ And it happens like this for about 2 weeks. คุณไม่ได้ไปฆ่าใคร You didn't kill anybody. คุณไม่ได้ไปใส่ความใคร You didn't accuse anybody of anything. แต่คุณเกิดเป็นหวัดขึ้นมา But you got a cold. ทั้งที่คุณเดินในความรักกับคนอื่น And you always walk in love with people. แต่คุณละเมิดกฎของพระเจ้าในการดูแลร่างกายตัวเอง But because you do not follow the law of God by not taking a good care of yourself. นั้นมีสาเหตุมากมายที่คนสามารถป่วยได้โดยที่ไม่ได้ทำบาป So there are many reasons why people got sick without them going out and commit sin.ดังนั้นถ้าใครป่วยมาแล้วพอคุณเห็นเข้าอย่าบอกนี่ไปทำบาปอะไรมาเนี่ย So when you find somebody who is sick, don't go tell them that oh you committed some sin, right? โอ้พระเจ้าเปิดเผย God has revealed it to me. พระเจ้าจอมโยธาตรัสว่า And the holy mighty God says this. ทำไมเราต้องทำท่าแบบนี้ครับ Why do we have to act like this? ฮะคุณรู้ไหมว่าผู้เผยพระวจนะในพันธสัญญาเดิมเขาไม่เคยทำท่าแบบนี้ Did you know that the apostles or the prophets in the old time they did not have to act like that เราเห็นตามจอทีวีเราเห็นตามงานประชุมแล้วเราก็เรียนแบบบ้าง We saw from the TV we saw from conferences and we thought that well we have to imitate them พระเจ้าสื่อสารกับคุณอย่างพ่อคุยกับลูก God communicate to you just like a father to a son พระองค์ไม่ต้องการทำให้ลูกของพระองค์หวาดกลัว He doesn't want to scare his children บางครั้งมันน่ากลัวนะครับ And sometimes it's very scary พระเจ้าจอมโยธาตรัสว่า I cannot do that ต้องทำด้วยนะ The Almighty God said and act like thatที่ชวนคุยมาเปิดเจอมัทธิวบทที่9หรือยังครับ Have you found Matthew chapter 9 yet? ข้อที่2นะครับดูเถิดเขาหามคนง่อยคนหนึ่งซึ่งนอนอยู่บนที่นอนมาหาพระองค์เมื่อพระเยซูทรงเห็นความเชื่อของเขาทั้งหลายจึงตรัสกับคนง่อยว่าลูกเอ๋ยจงชื่นใจเถิดบาปของเจ้าได้รับอภัยแล้ว Matthew 9:2Then behold, they brought to him a paralytic lying on a bed. When Jesus saw their faith, he said to the paralytic, "Son, be of good cheer; your sins are forgiven you." คุณเห็นความเกี่ยวพันระหว่างการรักษากับการอภัยบาปไหมครับ Can you see some connection between forgiving of sin and healing? ชายคนนี้เขาให้เพื่อนหามมาเพื่อมาถามพระเยซูหรือเปล่าพระองค์จะอภัยให้ข้าพระองค์ได้ไหม Was this man coming to Jesus by his friends to ask Jesus, "Can you forgive me of my sins?"
ปล่า No เขามาเพื่อที่จะรับการรักษา He came because he wants to be healed แต่ก่อนที่เขาจะรับการรักษาได้ But before he get healed เขาต้องมีความเชื่อเรื่องการอภัยก่อน He had to have faith aboutforgiveness of sin ความเชื่อเกิดจากการได้ยินและได้ยินพระวจนะของพระเจ้า Faith comes by hearing and hearing by the word of God พระเยซูต้องการที่จะให้เขาเกิดความเชื่อก่อนว่าพระเจ้ายกโทษให้ทุกบาป Jesus wants them to be in faith first that God can heal them of every kind of sin เพราะถ้าเขารู้ว่าพระเจ้ายกโทษให้เขาทั้งหมดแล้วเขาจึงจะสามารถรับการรักษาได้ Because once he believes that God has forgiven him then he can have faith to be healed by God พวกเราเคยเป็นแบบนี้ไหมครับ Have we ever felt something like this เริ่มที่จะอธิษฐานขออะไรบางสิ่ง When you started to pray and ask God for something พอขอพออธิษฐานไปได้สัก2นาที When you started to pray for about 2 minutes มันเริ่มยิงความคิดเข้ามาว่าคุณทำพลาดอะไรไปบ้างสัปดาห์นี้ The devil is trying to remind you right away what you have missed all throughout the week สัปดาห์ที่แล้วคุณทำอะไรพลาดไปบ้าง And also what about last week you have missed many things แล้วมันก็จะกล่อมคุณว่าคุณไม่ควรจะได้อะไรจากพระองค์ And then he tried to convince you that you don't deserve any good thing from the Lord คุณได้ทำบาปที่พระเจ้าไม่สามารถอภัยได้ And you have committed some sin that God cannot forgive youในที่สุดคุณก็เลิกอธิษฐาน And then eventually you stop praying แล้วคุณก็พลาดจากสิ่งที่คุณต้องการ And you miss out on the thing that you want to receive from God ตราบใดที่เราคิดว่าพระเจ้าไม่อภัยเรา As long as you still believe that God do not forgive you คุณจะมีหน้าไปขออะไรจากพระองค์ How can you go stand in front of him and ask him to bless you ถ้าผมทำให้ภรรยาโมโห If I cause some anger to my wifeคุณคิดว่าผมจะไปขออะไรจากเธอได้หรือเปล่า Do you think that I can ask her for anything? สิ่งที่ผมจะขอคือขออภัยก่อน The only thing that I can ask from her is forgiveness. Amen ไหม Amen. เพราะบาปคือสาเหตุของความเจ็บป่วย Because sin is the reason why people get sick. การได้รับการอภัยบาปก็มีค่าเท่ากับได้รับการรักษาด้วยเช่นเดียวกัน So for a person to be forgiven of their sin is equally like they are healed from their sickness บนไม้กางเขนพระเยซูคริสต์ทรงอภัยบาปทั้งสิ้นให้กับเรา And on that cross Jesus forgave us all the sins that we have committed แต่บนไม้กางเขนเดียวกันพระองค์ทรงรักษาทุกโรคให้กับเราด้วย But on that very same cross he also healed us from all kinds of sickness เมื่อได้ยินดังนั้นพวกธรรมาจารย์บางคนคิดในใจว่าคนนี้พูดหมิ่นประมาทพระเจ้าฝ่ายพระเยซูทรงทราบความคิดของเขาจึงตรัสว่าเหตุไฉนท่านทั้งหลายคิดชั่วในใจเล่าที่จะว่าเจ้าได้รับอภัยเรื่องบาปของเจ้าแล้วและจะว่าจงลุกขึ้นเดินไปเถิดนั้นข้างไหนจะง่ายกว่ากันแต่เพื่อท่านทั้งหลายจะได้รู้ว่าบุตรมนุษย์มีสิทธิอำนาจในโลกที่จะโปรดยกความผิดบาปได้พระองค์จึงตรัสสั่งคนง่อยว่าจงลุกขึ้นยกที่นอนกลับไปบ้านเถิดเขาจึงลุกขึ้นไปบ้าน And at once some of the scribes said within themselves this man blasphemes and but Jesus knowing their thoughts said why do you think evil in your hearts for which is easier to say your sins are forgiven you or to say arise and walk But that you may know that the Son of Man has power on earth to forgive sins. Then he said to the paralytic, Arise, take up your bed and go to your house. And he arose and departed to his house. พระองค์ถามว่าข้างไหนง่ายกว่ากัน Jesus said, Which one is easier? ผมเชื่อถึงวันนี้ฟาริสีก็ยังคิดไม่ออกนะครับ I believe that the scribes cannot figure out even until today.แต่สำหรับพระองค์แล้วง่ายทั้งคู่ But for him they're both easy ว่าจะอภัยหรือจะรักษา Whether it's to forgive or to heal เพราะอยู่บนกางเขนเดียวกัน Because those are on the same cross และเพื่อให้เขารู้ว่าพระองค์อภัยได้ And to show them that he can really forgive พระองค์ตรัสสั่งว่าจงลุกขึ้นเดิน He said to the man arise and walk เขาลุกขึ้นเดิน He got upนั่นคือหลักฐานว่าพระองค์อภัยบาปทั้งสิ้นของเขา And walk and so that is the evidence that Jesus really forgave him too Amen ไหม Amen บอกคนข้างๆนะครับ Tell the person next to you มีการรักษาอยู่ในการอภัยบาป There is healing in the forgiveness of sin คำถามก็คือว่าพระเจ้าทรงอภัยบาปทั้งสิ้นให้กับเราแล้วหรือยัง And the question is has God forgiven you of all your sinsเป็นการง่ายสำหรับพระเจ้าที่จะรักษา
พอๆกันกับเป็นการง่ายสำหรับพระองค์ที่จะอภัยให้กับคุณ It is as easy for God to heal you as when He forgive you of your sin คำถามคือพระเจ้าพร้อมที่จะอภัยให้กับเราหรือเปล่า But the question is God ready to forgive you สัปดาห์ที่แล้วเราได้ศึกษาไปแล้วพระเจ้าพร้อมเสมอที่จะอภัย And we have studied last Sunday already that God has already forgiven us ถามคำถามแนวเดียวกันพระเจ้าพร้อมรักษาคุณไหม Let me ask you is God ready to heal you พระองค์พร้อมอยู่แล้ว Yes he is และแท้ที่จริงพระองค์รักษาไปแล้วด้วย And actually he healed you already Amen ไหม Amen ขอให้เราเปิดในเอเฟซัสบทที่1นะครับ Let us turn to Ephesians chapter 1 Ephesians บทที่1ข้อที่7 Ephesians 1:7จำไว้ว่าพระองค์อภัยเมื่อไหร่พระองค์ก็รักษาเมื่อนั้น Remember whenever he forgive he heal เดี๋ยวเราไปดูกันว่าพระองค์อภัยเราจริงๆเนี่ยเมื่อไหร่เพื่อที่เราจะได้รู้ว่าพระองค์ทรงรักษาเราเมื่อไหร่ Now we're gonna study together when did he forgive us so that we will know that right there and right then when he healed you ในพระเยซูนั้นเราได้รับการไถ่บาปโดยพระโลหิตของพระองค์คือได้รับการอภัยโทษบาปของเราโดยพระกรุณาอันอุดมของพระองค์ In him we have redemption through his blood the forgiveness of sins according to the riches of his grace พระคัมภีร์ได้พูดถึงเรื่องการอภัยบาปในข้อนี้ The Bible says about forgiveness of sin in this verse แล้วเรียกว่าเป็นการได้รับการไถ่บาปโดยพระโลหิต And it says that it is the redemption through his blood พระองค์ทรงหลั่งพระโลหิตบนไม้กางเขน He shed his blood on the cross และนั่นคือการอภัยบาปให้กับมนุษย์ทุกคนบนโลกใบนี้ That is when he forgive all humanity of their sin ถ้าพระองค์ทรงอภัยบาปให้กับเราบนไม้กางเขนผมมีคำถามพระองค์ทรงรักษาเราที่ไหนครับ So if he forgive us on the cross where did he heal us ไปดูมัทธิวบทที่8ด้วยกัน Let us turn to Matthew 8 together เราจะดูข้อ16และ17 Verses 16 and 17พอข้ามลงเขาพาคนผีเข้าสิงเป็นอันมากมาหาพระองค์พระองค์ก็ทรงขับผีออกด้วยพระดำรัส When evening had come they brought to him many who were demon possessed and he cast out the spirits with a word พระองค์ขับผีออกด้วยอะไรนะครับ He cast out the spirits with whatให้พวกเขาเตรียมถุงออกมาหรือเปล่าพระองค์ให้พวกเขาเตรียมถุงออกมาหรือเปล่า Did he ask them to bring out some trash bags ลองย้อนกลับไป 2,000 ปีที่แล้วนะครับ Okay let us imagine together when 2,000 years ago สมมติพวกคุณแต่ละคนเดินมาแบบคือโดนผีสิงเข้ามาแต่ละคนเลย And you are all coming to Jesus and you are possessed by the devil กอไก่พระองค์ทำแบบนี้หรือเปล่าIs this the choice he made number A the พวกเจ้าทั้งหลายเอาถุงออกมา All of you bring out the trash bags จากนั้นไอแล้วก็อาเจียนเอาผีออกมา And then cough and vomit the demon out of you ใช่ไหม Right พวกเขาต้องพยายามทำอะไรสักอย่างไหมครับ Did they have to try to do somethingพระองค์ขับผีออกจากพวกเขาด้วยคำเดียว He casted the demon out of them with just a word พระองค์ตรัสเพียงแค่ออกไป He just said come out แค่นั้นเอง Just that น้องโจครับเป็นผีสิงเดินมาให้ดูหน่อยเอาท่านั้นเลยนะนะเอาถุงมาหรือเปล่าถุงอาเจียนอ่ะเอามาป่ะเอาไม่ได้เอามาเหรอพระองค์ทำยังไงครับ What did he do จงออกไปจากเขา Get out of him แค่นั้นเองให้เราปรบมือหน่อยนะครับเคยมีอยู่คนหนึ่งนะครับเข้ามาในที่ประชุม There was a person who came to the meeting แล้วก็ผมกำลังนำรับความรอดอยู่ And I was leading people to receive salvation จากนั้นคนนั้นก็เริ่มที่จะรำไทยนะครับ And that lady started to dance a Thai dance คนก็เริ่มคิดแล้วเฮ้ยเดี๋ยวอาจารย์ชันชิตจะทำยังไง And so people started to look oh what is pastor going to do with this person ผมเดินไปบอกว่าที่กำลังทำอยู่เนี่ยให้หยุด I just walked to the lady said that please stop what you're doing แล้วผมก็เดินออกไปเลย And then I walk away
ผีหันมาดู And the lady turned to me actually the demon แค่นี้เหรอ Just that เชื่อก็ได้ All right then I stop จากนั้นเขาก็หยุดลำนะครับ And so the lady stopped dancing มันชอบไปที่อีกที่หนึ่งมากกว่าThe devil loves to go to another place. ที่คนจะได้แบบมาแสดงออกว่ามันมีตัวตนจริงอยู่ในโลกนี้ The place where people really recognize them. เลื้อยไปกับพื้น So that they can crawl on the floor. ผมมีคำถามในมีใครได้รับการเจิมมากกว่าพระเยซูบ้าง Has anybody know somebody who got anointed more than Jesus did? มีใครได้รับการเจิมมากไปกว่าเปาโลบ้าง Has anybody got anointed more than the Apostle Paul? ขอบคุณพระเจ้าที่ไม่มีใครในห้องนี้ยกมือขึ้น Thank God nobody raised their hand. คุณคิดว่าในขณะที่การเจิมลงมาเปาโลกับพระเยซูทำแบบนี้ไหมครับ Do youThink or do you really believe that when the anointing comes on Jesus or on Paul, they did something like this? ตอนที่พระเยซูขึ้นมาจากน้ำพระวิญญาณเสด็จลงมาเหนือพระองค์พระองค์มีอาการอะไรไหม When Jesus came out from the water and the Holy Spirit of God ascended to him, did he act something weird?จำไว้นะครับว่าคุณสามารถบังคับตัวเองได้ Remember that you can control yourself และพระวิญญาณของพระเจ้านั้นอ่อนโยนและสุภาพ And the Holy Spirit of God is gentle and kind หลายต่อหลายอย่างที่แสดงกันออกมานั้นเป็นเนื้อหนังทั้งนั้น So many of the things that people acted out they're just from their flesh พระคัมภีร์บอกฝ่ายผลของพระวิญญาณคือความรัก The Bible says that the fruit of the spirit is love. ไม่ใช่อะไรบ้าๆบอๆนะครับแล้วใครไม่เข้าใจก็ไปโมโหด่าเขา Not something weird and when they acted something weird and people don't understand them they got mad. ถ้าคุณโมโหเสียงดังด่าคนอื่นแล้วบอกนั่นคือการเจิมนั่นไม่ใช่การเจิม If you are mad all the time you shout and you are angry and you said that well this is the anointing of God you are wrong. นั่นคือการงานของเนื้อหนังนั่นคือการแสดงว่าคุณยังเป็นทารกอยู่ Actually that is the work of the flesh showing that you are just a baby in the spirit Amen ไหม Amen ถ้ามีฤทธิ์เดชนักเอาฤทธิ์เดชออกไปข้างนอกครับ If you are so powerful then use that outside ออกไปแล้วพาคนเจ็บคนป่วยมาเชื่อพระเจ้า Go and help the sick so that they can be healed so that they can turn their way to Lord to the Lord ดีกว่าตลอดทั้งเดือนมาอยู่ด้วยกันแล้วก็It's better than coming to the church all month long and then you're acting weird together. แล้วก็ลงไปเลื้อยเลื้อยแล้วก็หอนหอน And then you crawl and then you howl. แล้วไม่ได้พาใครมาเชื่อแม้สักคนเดียว And never help anybody to know Jesus at all. ไม่ได้ช่วยคนตาบอดให้มองเห็น And you never help even a blind to see. คนเป็นใบ้พูดได้A mute to speak. หูหนวกได้ยิน A deaf to hear. เพราะจริงๆแล้วนั่นคือจุดประสงค์ของฤทธิ์เดชนะครับ Because actually that is the purpose of the anointing. ไม่ใช่ลงมาเพื่อให้ขนตั้ง And the power, not so that you can have some goosebumps. แต่ลงมาเพื่อให้เรามีใจกล้าประกาศข่าวประเสริฐตามข้างถนน But the power has come down so that you can have boldness and go out and speak the truth to the people. เป็นการเจิมที่จะทำให้เราไม่กลัวการข่มเหง It is the anointing that you can go out with no fear. เป็นการเจิมที่จะทำให้คุณออกไปวางมือบนคนตาบอดแล้วเขามองเห็นได้ It is the anointing that you can go out and lay your hand on the blind so that they can see. อย่าบอกว่าตัวเองเต็มล้นด้วยพระวิญญาณเพราะท่าทางแปลกๆเราไม่เคยทำงานของพระเจ้า Don't call yourself anointed by the Holy Spirit of God by acting out.And never go out and do any work for the Lord. Amen, my. Amen. Amen. Hallelujah. Hallelujah. Matthew บทที่8ข้อที่16และ17เปิดเจอหรือยังครับ Matthew 8 verses 16 and 17. ตะกี้เราอ่านไปแล้วครึ่งข้อนะครับและบรรดาคนเจ็บป่วยทั้งหลายนั้นพระองค์ก็ได้ทรงรักษาให้หายAnd the latter part of verse number 16 says that and healed all who were sick. ทั้งนี้เพื่อจะให้สำเร็จตามพระวจนะโดยอิสยาห์ผู้เผยพระวจนะที่ว่าท่านได้แบกความเจ็บไข้ของเราทั้งหลายและหอบโรคของเราไป That it might be fulfilled with what which was spoken by Isaiah the prophet saying he himself took our infirmities and bore our sicknesses. พระองค์ทรงแบกและหอบ
ที่ไหน He took and he bore where บนไม้กางเขน On the cross และที่พระองค์ทรงแบกและหอบไปนั้นพระองค์ทําอะไรให้กับคนเหล่านั้น And what he bore and took away what did he do for those people พระองค์ทรงรักษาทุกคนและทุกโรค He healed every one of them of all kinds of sickness พระโลหิตจ่ายให้กับทุกโรคแล้ว The blood has been paid for all kinds of sickness ไม่ว่าคุณเป็นโรคอะไร No matter what kind of sickness you have ไม่ว่าคุณเป็นใคร No matter who you are พระโลหิตของพระคริสต์ได้ซื้อคุณกลับมาแล้ว The blood of Jesus Christ has bought you back สามารถชำระคุณ And it can cleanse you อภัยให้กับคุณ Forgive you แล้วรักษาคุณได้ And heal youเอเมนไหม Amen 1เปโตรบทที่2ข้อ24นะครับ First Peter 2:24 พระองค์เองได้ทรงรับแบกบาปของเราไว้ในพระกายของพระองค์ที่ต้นไม้นั้นเพื่อว่าเราทั้งหลายจะได้ตายจากบาปได้และดำเนินชีวิตตามครองธรรมด้วยบาดแผลของพระองค์ท่านทั้งหลายจึงได้รับการรักษาให้หาย Who himself bore our sins in his own body on the tree that we having died to our sins might live for righteousness by whose stripes you were healed ที่ไหนครับ Where ที่ต้นไม้นั้น On the tree ไม่เพียงแต่อภัยบาปเท่านั้น Not only that he forgave us แต่ด้วยบาดแผลของพระองค์ท่านทั้งหลายจึงได้รับการรักษาให้หายด้วย But by his stripes you were healedบนไม้กางเขนเดียวกัน On that same cross เป็นแหล่งกำเนิดการอภัยนิรันดร์ It is the place where you have eternal forgiveness of sin และเป็นที่ที่คุณได้รับการรักษา And it is where you are healed น้ำพระทัยของพระเจ้าในการอภัยเป็นอย่างไรน้ำพระทัยในการรักษาก็เป็นแบบนั้น The same will of God that he has for you in forgiving you of your sins is the same will that he has for you to heal หากคุณมีคำถาม So if you have any questionsพระเจ้ามีน้ำพระทัยรักษาฉันไหม Does God have a will for me to be healed? พระเจ้ามีความสามารถรักษาฉันไหม Can God heal me? ให้ถามตัวเองอีกด้วยอีกคำถามหนึ่ง Ask yourself with another question then. พระเจ้าเต็มใจยกบาปให้กับฉันไหม Is God willing to forgive me? พระเจ้าสามารถยกบาปให้กับฉันไหม Can He forgive me?ถ้าพระองค์ทำได้ If he can พระองค์ก็สามารถและเต็มใจที่รักษาคุณด้วยเหมือนกัน Then he is willing and can heal you from your sickness คุณรับการอภัยบาปได้อย่างไร How do you receive your forgiveness of sin คุณก็รับการรักษาได้ด้วยวิธีนั้น It's the same way you receive your healing เมื่อคุณมาที่กางเขน When you come to the crossคุณรับรู้ว่าคุณไม่สามารถช่วยตัวเองให้รอดได้ You acknowledge that you canNot help yourself to be saved. คุณเชื่อในระบบของพระเจ้า And you believe in the system that God has set. ที่พระองค์ให้พระบุตรลงมาสิ้นพระชนเพื่อคุณ The system where He sent His Son to die for you. และพระองค์เป็นขึ้นจากความตาย And He arose again from the dead. ใช้หนี้ให้กับคุณหมดแล้ว And He paid the price for your sins. แล้วคุณจะเชื่อด้วยใจ And if you would just believe that in your heart. ว่าพระเจ้าชุบพระเยซูให้เป็นขึ้นจากความตาย That God has raised Him from the dead. แล้วรับด้วยปากAnd confess that with your mouth. ว่าพระองค์เป็นองค์พระผู้เป็นเจ้า That he is your Lord. คุณรอดได้ Then you can be saved. ความเชื่อด้วยใจก็นำไปสู่ความชอบธรรมการรับสัจจะของพระเจ้าก็นำไปสู่ความรอด For the faith in your heart will lead you to righteousness, and the confession of the word will lead you to salvation. ดังนั้นคุณสามารถรับการรักษาได้ด้วยความเชื่อด้วยใจ And so you can receive healing by believing in your heart. และรับด้วยปากเช่นเดียวกันAnd also confess that out of your mouth. เชื่อว่าบนไม้กางเขนเดียวกันนั้น Believe that on that same cross. ไม่เพียงบาปทั้งหมดของคุณอยู่ที่นั่น Not only that your sins are there. โรคทั้งหมดในร่างกายนี้อยู่ที่นั่นด้วยเหมือนกัน All sickness and disease you have is already there on the cross. และพระองค์สิ้นพระชนเพื่อคุณแล้ว And he died for you. และพระเจ้าชุบพระองค์ให้เป็นขึ้นจากความตาย And God raised him from the dead. และชุบคุณให้เป็นขึ้นร่วมกันกับพระองค์ And he raised you together with him. ปราศจากโรคภัยไข้เจ็บ With no sickness or disease. และคุณจะกล่าวรับด้วยปาก And if you would just confess that with your mouth. ว่าพระองค์เป็นแพทย์ของคุณ That he is your healer. ด้วยบาดแผลของพระองค์คุณได้รับการรักษา And by his stripes you are healed. พระองค์แบกความเจ็บไข้และหอบความเจ็บปวดไปหมดแล้ว He took all your infirmities.And bore your sicknesses already. ความเชื่อด้วยใจก็นำไปสู่ความชอบธรรม And when you believe in your heart, it leads you to
to righteousness การรับสัจจะของพระเจ้าด้วยปากก็นำไปสู่ความรอดหรือสู่การรักษานั่นเอง and to confess the word of God with your mouth will lead you to salvation ทราบไหมครับพระเยซูเรียกการรักษาว่าความรอด did you know that Jesus called healing salvation จำได้ไหมที่พระเยซูตรัสว่าที่เจ้าหายก็เพราะเจ้าเชื่อ do you remember when Jesus said that you are healed because you have believedในภาษากรีกพระองค์ตรัสว่าที่เจ้ารอดก็เพราะเจ้าเชื่อ In Greek it says that you are saved because you believe การรักษาอยู่ในความรอด So healing is in salvation ถ้าเป็นน้ำพระทัยที่รักษาอภัยทุกบาปก็เป็นน้ำพระทัยที่รักษาทุกโรคที่คุณเป็น So if it is the will of God to forgive you of all kinds of sin it also is the will of the Lord to heal you of all sickness and disease และคุณสามารถรับได้ง่ายๆเหมือนกับรับเชื่อAnd it is very easy to accept. Amen, ไหม Amen. ให้เรายืนขึ้นร่วมกันนะครับ Let us stand up together. เดี๋ยวเราจะกล่าวรับการรักษาด้วยกัน We are going to confess the words to receive healing together. ผมจะไม่วางมือให้นะครับ And I'm not going to lay my hands on anyone. ไม่อยากให้ใครติดมือผม I don't want you to feel like it has to be my hand. แต่ผมอยากให้คุณติดกับพระนามของพระเยซู But I want you to get close to the name of Jesus. การรักษาเป็นของคุณอยู่แล้ว Healing belongs to you. ให้เราอธิษฐานนะครับ Let us pray. พระเยซูเจ้า Jesus. แพทย์ของลูก You are my healer.ขอบพระคุณพระองค์ I thank you Lord ลูกขอถวายสาธุการแด่พระองค์ I bless your name ลูกจะเตือนจิตใจของลูกเอง I will always remind my soul ทั้งสิ้นที่อยู่ภายในลูก That all that is within me จะถวายสาธุการแด่พระนามบริสุทธิ์ของพระองค์ I will bless your holy name Lord จิตใจของลูกเอ๋ย Bless the Lord O my soul จงถวายสาธุการแด่พระเจ้าและอย่าลืมพระราชกิจอันมีพระคุณทั้งสิ้นของพระองค์ And forget not all your benefits, Lord. ผู้ทรงอภัยความบาปผิดทั้งสิ้นของข้าพเจ้า Who forgives all my iniquities. ผู้ทรงรักษาโรคทั้งสิ้นของข้าพเจ้า Who heals all my diseases. พระเยซูเจ้า Dear Jesus. ขอบคุณที่ทรงแบกความเจ็บไข้ Thank you for took my infirmities. และหอบความเจ็บปวดทั้งสิ้นไปหมดแล้ว And bore my sicknesses away from me.ด้วยบาดแผลของพระองค์ By your stripes ลูกได้รับการรักษาแล้ว I was healed ตามพระวจนะของพระองค์ According to your word ลูกไม่ได้กำลังจะหาย I'm not going to be healed ลูกหายแล้ว I am healed ตั้งแต่ศีรษะ From the top of my head จรดปลายเท้า To the sole of my feet โรคทั้งหมด All sickness and disease จงออกไป Leave me now ในพระนามพระเยซูคริสต์ In Jesus nameHallelujah! Hallelujah! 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 เดี๋ยวเราจะร้องเพลงนี้ร่วมกันนะครับ You are the God who healed me You are the Lord my healer You send your words and you heal my diseaseYou are the Lord, my healer ทรงเป็นพระเจ้าผู้รักษาเราทรงเป็นเจ้านายแพทย์ของเราประทานถ้อยคำและรักษาเราให้หายทรงเป็นเจ้านายแพทย์ของเราทรงเป็นพระเจ้าทรงเป็นพระเจ้าทรงเป็นพระเจ้าผู้รักษาเราทรงเป็นเจ้านายแพทย์ของเราประทานถ้อยคำประทานถ้อยคำและรักษาเราให้หายทรงเป็นเจ้านายแพทย์ของเราทรงเป็นพระเจ้าทรงเป็นพระเจ้าผู้รักษาเราทรงเป็นเจ้านายแพทย์ของเราทรงประทานถ้อยคำประทานถ้อยคำและรักษาเราให้หายทรงเป็นเจ้านายแพทย์ของเรา
ป็นพระเจ้าผู้รักษาเราทรงเป็นเจ้านายแพทย์ของเราฮาเลลูยาประทานถ้อยคำและรักษาเราให้หายทรงเป็นเจ้านายแพทย์ของเราคนง่อยที่เพื่อนหามเข้ามาได้ยินถ้อยคำแห่งความเชื่อว่าบาปของเจ้าได้รับการอภัยแล้วแต่ก่อนที่เขาจะลุกขึ้นได้เขาต้องได้ยินอีกคำหนึ่งพระองค์ตรัสว่าจงลุกขึ้นเดินเถิดเขาต้องได้ยินคำสั่งให้ทำในสิ่งที่เขาทำไม่ได้วันนี้คุณได้ยินถ้อยคำแรกแล้วพระเจ้ายกโทษให้กับคุณทั้งหมดแล้วจงทำในสิ่งที่คุณยังทำไม่ได้สิ่งที่มันเป็นอุปสรรคก่อนที่คุณจะมาที่นี่ถ้าคุณก้มแตะไม่ได้คุณก้มแตะถ้าคุณเหยียดมือไม่ได้เหยียดแขนไม่ได้คุณเหยียดหันคอไม่ได้คุณหันเพราะเมื่อคุณเชื่อและคุณทำตามฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณเอาละครับบางคนอาจจะอายทั้งโบสถ์ช่วยกันแล้วกันจะได้ไม่มีใครอายให้เราก้มลงแตะนะครับยกแขนขึ้นสุดเลยครับกระโดดนะครับกระโดดหมุนตัวไปรอบๆนะครับหมุนตัวหมุนคอด้วยหมุนคอขอดูสักมือหนึ่งที่ได้รับการรักษาที่บอกได้ว่าหายขอดูนะครับไม่ต้องอายถ้าคุณรู้ว่าร่างกายคุณดีขึ้นขอเชิญเล่าคำพยานนะฮะAmen. Hallelujah. ขอบคุณพระเจ้าค่ะคือคุกเข่าไม่ได้แล้วก็อาจารย์ก็ให้ทำคือ2-3 สัปดาห์แล้วอาการมันก็ดีขึ้นเรื่อยๆค่ะเดี๋ยวเมื่อกี้นี่คือคุกเข่าลงไปแล้วลุกขึ้นมาได้โดยไม่ต้องพยุงไม่ต้องอะไรเลยแล้วก็ขอบคุณพระเจ้านะคะอีกอาการนึงก็คือแบบขากรรไกรค้างแล้วมันเจ็บมากเลยอะค่ะคือจะอ้าปากแม่แล้วก็จะขอพระเจ้าลูกอยากนมัสการพระองค์แล้วพระเจ้าก็รักษาในขณะที่นมัสการขอบคุณพระเจ้าครับมีท่านใดอีกไหมครับมีท่านใดอีกไหมฮะเชิญครับเชิญครับคุณตุ๊กตาป่ะฮะโอเคค่ะน้องตาเป็นเขาเรียกว่าอะไรหมอนรองกระดูกที่คอเสื่อมนะคะแล้วก็ปวดคอมาตลอดแล้วก็สองสามวันนี้ชาที่ปลายมือแต่ว่าสรรเสริญพระเจ้าหายชาแล้วค่ะมีท่านใดอีกไหมครับออกมาเล่าคำพยานนิดนึงเชิญครับถวายเกียรติพระเจ้าของเราฮาเลลูยาจริงๆเป็นตั้งแต่อาทิตย์ที่แล้วนะคะหูอื้อค่ะแล้วก็วันอาทิตย์นี้ตอนเช้านี้คือข้างหนึ่งนี่ไม่ได้ยินเลยค่ะแต่ก็เชื่อพระเจ้ารักษาแล้วนะคะเพราะฟังคำเทศนาของอาจารย์ด้วยนะคะแล้วก็ทำตามค่ะเมื่อวันศุกร์ก็อาจารย์หญิงถามว่าหายหรือยังคือไม่ใช่ถามว่าหายยังคือวันศุกร์ได้ไปเซลแล้วก็พระเจ้ารักษาแต่ว่ายังไม่ได้หายทั้งหมดนะคะแต่ได้รับการเพิ่มเติมนะคะเรื่องว่าพระเจ้ารักษาแล้วเหมือนคำเทศนาที่อาจารย์พูดวันนี้นะคะแล้วก็ขอบคุณพระเจ้าค่ะวันพฤหัสก็เริ่มหายไป 80% ค่ะแล้วก็ตอนนี้ 99.99 ค่ะแต่ก็คือกำลังพร้อมที่จะรับอีก 0.01% ค่ะสรรเสริญพระเจ้าขอบคุณพระเจ้าค่ะของผมก็ช่วงนี้ขับรถเยอะนะครับก็ตั้งแต่เช้ามาเนี่ยเจ็บที่โครงตลอดเลยนั่งคืนน้ำลายก็เจ็บที่โครงแล้วตอนฟังเทศอยู่ก็เจ็บที่โครงมากพออาจารย์อธิษฐานแล้วก็วางมือลงไปด้วยความเชื่อไม่รู้มันหายไปไหนเลยครับขอบคุณพระเจ้าขอบคุณพระเจ้าสำหรับการรักษานะครับแต่มีอีกสิ่งหนึ่งที่สำคัญไม่น้อยไปกว่ากันก็คือการที่เราได้รู้ว่าพระเจ้ายกความผิดบาปทั้งสิ้นให้กับเราด้วยหากพระเจ้ารักษาได้พระองค์ก็อภัยให้กับคุณได้เหมือนกัน
หากท่านใดยังไม่ได้รู้จักพระเจ้ายังไม่มีพระเจ้าอยู่ในชีวิตแล้ววันนี้คุณต้องการที่จะให้พระองค์เข้ามาเป็นเจ้านายในชีวิตของคุณคุณต้องการได้รับการอภัยบาปทั้งหมดในชีวิตคุณต้องการบังเกิดใหม่คุณต้องการมีชื่อจดไว้ในหนังสือแห่งชีวิตในสวรรค์ผมอยากให้คุณยกมือขึ้นนะครับผมอยากจะนำคุณอธิษฐานขอเชิญข้างหน้านะครับครับเดี๋ยวหันหน้าเข้าหาผมแล้วกันนะครับที่ทั้ง3ท่านนะครับกำลังจะทำเป็นสิ่งที่สำคัญที่สุดในชีวิตนั่นคือการที่เราจะเปิดใจรับพระเยซูเป็นองค์พระผู้เป็นเจ้าและพระองค์จะทรงปลดเราให้พ้นจากทุกบาปและเราจะมีชื่ออยู่ในสวรรค์นั่นหมายถึงเมื่อเราจากโลกนี้ไปเราจะเข้าไปในสวรรค์อย่างแน่นอนนะครับมนุษย์ไม่สามารถขึ้นไปสวรรค์ด้วยความดีของตัวเองเพราะว่าเราทำสิ่งที่ไม่ดีลงไปด้วยนะครับงั้นมีทางเดียวต้องมีคนรับโทษแทนเราแล้วพระเจ้าได้ส่งพระบุตรองค์เดียวมารับโทษแทนพวกเราหมดแล้วนั่นคือองค์พระเยซูคริสต์และพระองค์เป็นทางเดียวเท่านั้นผมมีคำถามนะครับทั้ง3ท่านเชื่อไหมว่าพระเยซูเป็นทางเดียวเชื่อไหมครับว่าพระองค์ตายเพื่อเราเชื่อไหมว่าวันที่3พระเจ้าชุบพระองค์ให้เป็นขึ้นจากความตายและต้องการจะรับพระองค์เป็นองค์พระผู้เป็นเจ้าในชีวิตจะไม่มีเจ้าอื่นนะครับโอเคอธิษฐานด้วยกันนะครับให้ก้มศีรษะหลับตาและอธิษฐานด้วยกันนะครับพระบิดาในสวรรค์ให้เปล่งเสียงออกมานะฮะพระบิดาในสวรรค์ลูกขอบพระคุณพระองค์สำหรับของขวัญชีวิตนิรันดร์ที่พระองค์มอบให้กับลูกโดยความเชื่อในพระบุตรองค์เดียวของพระองค์คือพระเยซูเจ้าขอบคุณที่พระองค์ตายเพื่อลูกบนไม้กางเขนและในวันที่3พระองค์เป็นขึ้นจากความตายไถ่บาปลูกให้ลูกได้เป็นไทยพระองค์เป็นทางเดียวเท่านั้นลูกขอรับพระองค์เป็นองค์พระผู้เป็นเจ้าเป็นเจ้านายของลูกแต่เพียงผู้เดียวจะไม่มีเจ้าอื่นลูกอธิษฐานในพระนามพระเยซูคริสต์เอเมนเวลานี้พระเยซูอยู่ที่ไหนครับอยู่ข้างในหัวใจเราแล้วนะครับพระองค์ได้เสด็จเข้ามาแล้วฮาเลลูยาดีใจด้วยนะครับสำหรับท่านที่ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่3ลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้และลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านนี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วและวันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบก
ความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่าในวันนี้คุณไม่จำเป็นต้องป่วยอีกต่อไปเดี๋ยวผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหายแต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับเอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ